খেতে বাহালে কাম করি মোর পেট জ্বলুছে বুকে সুখে হাত বল মোর ফরি যাউছে এটা তো রে বাবু সেই তো ক্ষেত ওই এটা না এ মাখনু हाँ आज्ञा नमस्कार आज्ञा नमस्कार बाबू मखनू आज्ञा तमें तो से लोन नहीं थिलो 3 मास ला क्या लोन नहीं चुकाबा होय आज्ञा काण होय आज्ञा कहले हबा के आज्ञा पैसा नाला बेले नेलो अरे बे काण आइटा चालीछे मोर माँ तो सब कुई गला आज्ञा जेते माँ चाहिन थिली तोर माछ के अंदर कुई वाला आज्ञा डोली बने देली केजर मार देली धान रोपाई माछ रोपी देली पैन चले देली कुई गला তোর মাছ চাষ নি করতে রে বেড়া কেতা সে চাষ করছ তুমি কেতা মাছ দিছ আমার রোপ লাগে কুই গলা আমার মাছ যাই গলা হি গলা তুমি জানতা করো আমাকে খালি আমার লোনের পয়সা দি দিও তুমি জোয়া করছু মুকে পয়সা মামা কে লাগাবি কি শিখে পোকে হ্যাঁ মাছ দালা কুই গলা টান মার দিই